분들 진짜 많네요. 안녕. 밖에 더웠지? 여기 그래서 좀 나아? 네. 시원해요? 네. 다행입니다. 오늘의 사책을 시작해 볼 텐데 사운드 체크의 정의 여러분이 잘 들리시는가? 그리고 음향이 좋은 것 같은가? 피드백을 해주시면 될 것 같아요. 어때요? 좋아요? 네. 목소리는 별로 안 좋아 지금. 좋아요? 네. 조금 좋아졌고. 좋은 것 같아요? 네. 아직인가? 한 번 더 좋아요? 네. 좋습니다. 하다 보면 뭐 올라가겠지. 자, 첫 곡은요. 여러분이 많이 기다리셨을 것 같아요. 오랜만에 부르는 곡인데 사체 곡으로 이 곡을 정해봤습니다. 익스펙테이션 탐. 돌아다니면서 불러볼게요. 이리저리 저도 사운드 체크 해야 되니까. 그렇게 너 좀 뭐해 그렇게 올 텐데 이게 정말 우연일까 내게만 일어나지 고개 돌려보면 보여 더 그려니 또 혼자 여긴 없어 그림자도 이제 안녕이란 말이 왠지 의미 없는 단어 같지 스치는 그 순간 사라져가니까 잠깐 사이에 작은 온기 떠나면 더 훔치는 공기 혼자가 남겨서 한칸 춤추는 expectations 세월도 또 매일매일 줄어만 가 한칸 남은 expectations 계속 붙잡은 채 매일매일 줄어만 가 북적거리는 그룹챗 시끄러운 대화 사이에 나처럼 밀려나가 어느새 아주 멀리 바다의 외딴섬같이 나만 고요의 어종이 숨겨있는데 떨어진 느낌 있을 새 없이 저리 말을 쓰지 않을까 해 그런데도 언제나 버려질 테니까 알고 있는데 난 여전히 늦은 새벽에 깨어있지 내가 더 외로워 한 칸씩 줄는 expectation 제목만 또 매일매일 줄어만 가 한 칸 남은 expectations 계속 붙잡은 채 매일매일 지쳐만 가 지워진 듯해 자리 없는 세상이 익숙해져가고 있어 익숙해져가기 싫어 아무렇지 않은 척 괜찮다는 말 혹시 누군가를 알아줄까 매일 쏟아 매일 쏟아 내려보지 못해 다시 기다려봐 상처만 기대 소리 좋아요? 네! 여러분도 확실히 좋아졌어. 감사합니다. 무대 이렇게 퍼센트로 꾸며봤는데 어때요? 실제로 보니까? 좋아요. 이게 어떻게 움직일지 모르잖아. 근데 움직인다는 얘기는 안 했고.
두 번째 노래는요. 어쨌든 사운드 체크니까 제가 이런 분위기의 노래도 부를 거다라는 거, 그리고 여러분과 함께 뛰어놀 수 있는 노래도 해야 되니까 연습을 할 겸, 아니 그건 좀 이따 하자. 그러면 두 번째 노래로 실키를 한번 해볼게요. 네. 노래가 괜찮죠? 네! 제가 듣기에도 오늘 음향이 아주 좋아요. 사실 무대 생활 때부터 느끼긴 했는데 뭔가 진짜 라이브 공연이다라는 게 실감이 될 정도로 여러분께 목소리가 잘 전달이 되는 것 같아요. 저는 사실 딱히 뭔가 피드백할 게 없는데 여러분 혹시 내가 이 자리가 좀 이상하다 아니면 잘 뭐 안 들린다라던가 혹시 의견 있으신 분이 있으실까요? 한번 체크하고 싶어서. 황홀해요? 감사합니다. 이렇게나 기쁘게 해주시죠. 오늘 이렇게 공연을 하고 내일까지 공연을 하게 될 텐데, 아 맞다, 저 혼자 있어가지고 혹시나 하실까봐 말씀드리는 건데 라이브 밴드 연주예요. 네, 밴드 친구들은 지금 보이진 않지만 오늘 맨 처음부터 마지막까지 공연을 함께 해줄 겁니다. 힘내게 박수 한 번만 주실래요? 자, 이제는 여러분과 연습을 좀 해볼 거예요. 오늘 혹시 사책 처음 와보신 분 계세요? 생각보다 많아. 한 5분의 1? 많은 거 아닌가? 아니, 많죠. 그래도
이번에 사체를 좀 분리해가지고 좀 새로운 분위기를 만들려고 했는데 여러분이 어떻게 느끼시는지를 나중에 좋아요. 감사합니다. 오늘 처음이신 분들을 위해서 재공연 처음이신 분이 혹시 계실까요? 있어? 어디? 어디? 가운데 저기? 노래 알아요? 뭐라고? 연습했어요? 좋아. 어떤 곡 주로 연습했어요? 위너? 다? 그러면 만세 알아요? 만세 알아요? 좋아요. 그러면 잠시만요. 들으셨어요? 네. 같이 한번 해볼까요? 네. 만세! 예. 이게 답니다. 이 노래의 만세가 아마 한 16번 정도 나올 거고요. 여러분이 지금처럼 만세를 외쳐주신다면 더욱더 기쁘게 즐겁게 공연을 관람하실 수 있을 거예요. 그리고 여러분이 이 공연의 주체라고 생각해 주시면서 오늘 본드글이 들어서 재밌게 놀아주시면 될 것 같습니다. 자, 만세 갈게요. 어떡해요. 이거보다 한 20배 재밌을 텐데. 좀 쉬고 있어요.
좀 쉬고 계시고 조금 있다가 다시 만나기로 해요. 그때 더 재밌게 놀기로 해요. 고마워요. 감사합니다. 안녕. 혹시 내 자리가 이상하거나 뭐가 잘 안 들린다 그러면 꼭 얘기해야 돼요. 알겠죠? 갈게요.